자, 안녕하세요. 장석근입니다. 여러분은 코를 잘 고시나요? 본인은 잘 모르겠다는 분도 있을 것이고 평소에는 잘 안 골지만 피곤하거나 술을 마시면 또는 잠자리가 바뀌면 곤다는 사람도 있는가 하면 어디에서 어떻게 자든 늘상 코를 곤다는 사람도 있지요. 어떤 분은 이제 자장가로 들린다면서 익숙해졌다라고 하는 사람도 있는데요. 정말 위험한 이야기입니다. 왜냐하면 이 코골이는 소음뿐만 아니라 그 사람의 건강 상태를 알 수 있는 바로미터이기 때문에 그렇습니다. 코골이가 오랫동안 이어진다면 낮에 졸립다든지 피로감이 쉽게 오고요. 판단력과 집중력이 떨어지면서 인지력은 물론이고요. 성기능도 떨어질 수밖에 없습니다. 더 위험한 것은요. 코를 심하게 고는 사람의 상당수가 수면 무호흡증을 앓고 있다는 사실인데요. 수면 무호흡증, 이게 뭘까요? 말 그대로 잠자는 동안 숨을 안 쉬는 것을 말합니다. 얼마 동안요? 시간은 약 10초입니다. 10초 이상 숨을 쉬지 않는 무호흡 증상이 시간당 5회 이상이거나 7시간 자면서 30회 이상일 때는 의학적으로 우리는 수면 무호흡증이다 이렇게 말을 합니다. 혹시 옆에 있는 사람이 잠자면서 잠깐씩 숨을 멈추면 이 병을 의심해야 하는데요. 수면 무호흡증은 수면 중에 산소 공급을 저하시키고 뇌를 깨우는 각성 상태를 자주 유발하게 되면서 몸에 산소 공급이 안 되어 대뇌 조직이 손상을 받아서 기억력이나 수행 능력에 장애가 생길 수도 있는 만큼 제발 가볍게 보지 말고 빨리 치료를 해야 합니다. 안 그러면 어떤 일이 벌어질까요? 알고 있는 분도 있겠지만 수면 무호흡증은 고혈압, 당뇨, 뇌졸중, 허혈성 심장질환, 심부전이나 심장마비, 대사증후군과 부정맥의 합병증 원인이 될 수도 있고요. 특히 65세 이상 환자 가운데 수면 무호흡 증상이 1시간에 15번 이상 발생할 경우 뇌졸중에 걸릴 확률이 일반인보다 3.5배나 증가할 수 있다는 그런 연구 결과도 있는 만큼 절대 가볍게 생각해서는 안 됩니다. 그렇다면 원인은 뭘까요? 다양한 원인이 있겠지만 가장 큰 주법은 바로 비만입니다. 실제로 대한이비인후과학회는요, 수면 무호흡증의 예방과 관리를 위해서 적정한 체중 유지를 할 것을 권고하고 있는데요. 과체중이 되면 목 부위에 쌓인 지방 조직이 기도를 압박해서 연 조직의 진동을 강화시키고 또 지방이 쌓이면 목 안의 공간이 상대적으로 줄어들면서 코골이가 나타나는 것입니다. 특히 미국 심장협회에서 자체 발행하는 학술지 순환에 발표한 내용에 따르면요. 폐쇄성 수면 무호흡증은 환자의 건강에 부정적인 영향을 미칠 수가 있고 심혈관 질환의 사망의 위험을 증가시킬 수 있다고 발표를 한 만큼 코골이를 넘어 무호흡 증상이 있다면 오늘 당장 그 사람의 멱살을 잡아 끌어서라도 이비인후과에 꼭 가셔서 정밀 검사를 받으시기를 아주 강력하게 추천합니다. 자, 그렇다면 코골이나 무호흡 증상 예방법은 뭐가 있을까요? 아까 말한 대로 살이 찌는 것, 즉 비만을 주의하시고요. 베개가 높은지도 살펴보시고요. 천장을 보고 바로 누워 자면은 기도가 더 막힐 수도 있으니까 옆으로 새우잠을 자는 것도 예방법 중에 하나이고요. 기름진 음식보다는 담백하고 또 단백질이 높은 그런 식단을 짜시는 것도 매우 중요합니다. 그리고 제일 중요한 것은 운동입니다. 운동도 하셔야 하는데요. 운동은 얼마나 해야 할까요? 당연히 체질에 따라 다르겠지만 보통 일주일에 유산소 운동을 적어도 30분 이상 3회 이상 하시면 큰 도움이 되실 겁니다. 그리고 제일 큰 예방법과 치료법은 병원에 가시는 겁니다. 이비인후과에 가세요. 그리고 주치의를 정해서 정기적인 상담과 검진, 치료를 받으시면 충분히 해결할 수 있으니까 코골이 및 수면 무호흡증이 심한 사람은 꼭 병원 치료를 권장합니다. 자, 오늘 영상은 여기까지입니다. 코골이에 대한 영상 잘 보셨다면
좋아요와 구독도 눌러주시고요. 이 영상을 주변에 다 공유해서 모두 함께 건강하고 코골이와 무호흡 증상이 없는 그런 세상에 살았으면 좋겠습니다. 장석근이었습니다.